welcome to Showers of Blessing. I hope you are blessed by watching our daily devotions. Please do like, share and subscribe to our channel, and don't forget to press the bell icon for more and latest updates. Thank you. Praise the Lord. Greetings to you all in the mighty name of our Lord and Savior Jesus Christ. Welcome to Showers of Blessing. ఆశీర్వాదపు జల్లకు మిమ్మల్ని మీ కుటుంబాలను ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నాం. మనం అందరం ధ్యానిస్తున్నట్లుగా మరి ఈ వారం అంతా కూడా మరి ఉమెన్స్ డే వలన మనం అందరం కూడా అనేక మంది స్త్రీల గురించి మనం ధ్యానిస్తూ వస్తున్నాము. మరి ఈ దినమందు మరి దేవుడు ఇచ్చినటువంటి మరి వాక్య భాగము యోహాను సువార్త 4వ అధ్యాయము 24వ వచనము. దేవుడు ఆత్మ గనుక ఆయన ఆరాధించువారు ఆత్మతోనూ సత్యంతోనూ ఆరాధింపవలెను. హల్లెలూయా. దేవుడు ఈ వాక్యమును దీవించినగాక. మరి ముఖ్యంగా మరి ఈ పాసేజ్ లో మనము సమరయ స్త్రీ గురించి తెలుసుకుంటున్నాము. మరి సమరయ స్త్రీ మరి యేసు ప్రభువు మరి సమరయ స్త్రీని కలుసుకుంటానికి కాను మరి ఆయన మరి సమరయ గుండా వెళ్ళవలసి వచ్చను అని మన 4వ అధ్యాయం చదివినట్లయితే మనం చూస్తాము. మరి ఆయన మరి సమరయ గుండా వెళ్ళవలసి వచ్చింది అంటే ఆయన అక్కడ వచ్చి ఒక బావి దగ్గర ఆయన ఉన్నప్పుడు మరి ఆ స్త్రీ సమరయ స్త్రీ మరి ఒక నీళ్లు చేదుకుంటా ఒక కుండ తీసుకొని అక్కడికి వచ్చినట్లుగా మనం ఈ వాక్య భాగంలో మనం చూస్తామండి. హల్లెలూయా. మరి మనం ఏ వాక్యం మీద చదివామో ఆ వాక్యము మరి యేసు ప్రభువు ఆ సమరయ స్త్రీతో చెప్పినటువంటి మాట. మరి ఆయన ఆమెను కలుసుకున్నప్పుడు మరి ఆయన దాహమునకి ఇమ్మని అడిగినప్పుడు మరి ఆమె అంటుంది, యూదులకు సమరయులకు సాంగత్యం లేదు కదయ్యా, మరి నీవెలా యూదులు వెంటటి నీవు మరి సమరయ స్త్రీని నన్ను ఎలా నువ్వు మరి నీరు అడుగుతున్నావు అని చెప్పేసి మరి ఆమె అడిగినప్పుడు ఆయన అంటాడు, మరి నీతో మాట్లాడుతున్నది ఎవరో ఎరిగినట్లయితే అతను నీకు జీవజలమునే ఇస్తాడు అని చెప్పేసి ఆయన చెప్పినప్పుడు మరి ఆయన మాటలు వింటూ మొదలు పెట్టింది. మరి ఆమె జీవితం ఏంటో ఆయన చెప్పాడు. మరి ఎప్పుడైతే మరి తన యొక్క జీవితం తెలుసుకుందో మరి దేవుణ్ణి ఆరాధించడం ఎలా ఆరాధించాలో తెలుసుకుంది. ఆ తర్వాత మరి తన యొక్క హృదయాన్ని మరి దేవునికి ఇచ్చినట్టుగా మనం చూస్తున్నాము. అంతేకాదు మరి ఆమె మరి మెస్సేని కనుగొన్నాను అనేటువంటి సంతోషంతో ఆమె వెళ్లి ఊర్లో అందరికీ కూడా మరి యేసు ప్రభువుని చూశానని మెస్సేని చూశానని చెప్పేసి మరి నేను చేసినవన్నీ నాతో చెప్పినటువంటి మనుషులు నేను చూశానని చెప్పేసి ఆమె వెళ్లి యేసు ప్రభువుని గురించి అనేక విషయాలను చెప్పినప్పుడు సమరయలో అనేకులు మరి యేసు ప్రభుని మరి ఆమె ఎప్పుడైతే మరి సందర్శించిందో మరి సమరస్తే ఎప్పుడైతే మరి యేసు ప్రభుని మరి చూడాలని తెలుసుకుందో దేవుని ఎలా ఆరాధించాలో ఆమె తెలుసుకుందో మరి అప్పుడు యేసు ప్రభుని నిజంగా ఆమె ఆరాధించి ఉండొచ్చు. అలానే మరి ఆమె మరి దేవుని అనేక మంది దగ్గరికి వెళ్ళింది దేవుని గురించినటువంటి సువార్తను. ముఖ్యంగా ఆమె తన యొక్క సాక్ష్యమును అందరితో కూడా పంచుకుంది. ఎందుకంటే ఆమె జీవితాన్ని మార్చినటువంటి యేసు ప్రభువుని గురించి ఆమె అందరికి చెప్పిన వెంటనే వారందరూ కూడా విశ్వాసం ఉంచడం మనం చూస్తున్నామండి. హల్లెలూయా. మరి ఆమె ఎందుకు వచ్చింది అక్కడికి? కేవలం నీళ్లు చేదుకుంటానికి మాత్రమే వచ్చింది. కానీ యేసు ప్రభు ఆమెను సంధించాడు. ఒకవేళ నిన్ను నన్ను కూడా దేవుడు యేసు ప్రభు సంధించవచ్చు. ఒకవేళ మనము ఏమైనా ఎప్పుడైనా దేవుడు మనం సంధిస్తే ఒకవేళ మనము నిర్లక్ష్యం చేస్తాను ఒకసారి మనము మనం పరీక్ష చేసుకుందామండి. మరి యేసు ప్రభు అనేక సార్లు వాక్యం ద్వారా మనతో మాట్లాడతాడు. మరి అనేక సార్లు మరి ఆయన మనను మరి సంధించినప్పుడు మనం ఆయన మాట విందాం, ఆయనకు మనం లోబడదాం. సమరయ స్త్రీ వలె మరి అనేక మందికి మరి సాక్ష్యం చెప్పడానికి మనము సిద్ధపరచుకుందాం. అంతేకాదు ఎలా ఆరాధించాలి? దేవుడు ఆత్మ కనుక ఆయన ఆరాధించేటువంటి వారు ఆత్మతోనూ సత్యముతోనూ దేవుణ్ణి ఆరాధించాలి అనేటువంటి వాక్యం ద్వారా మనం అందరూ కూడా మనం బలపరచబడదామండి. హల్లెలూయా. మరి దేవుడి ఈ వాక్యం దీవించును గాక. దేవుడు మిమ్మల్ని మీ కుటుంబాలను షవర్స్ ఆఫ్ బ్లెస్సింగ్ ద్వారా దీవించి ఆశీర్వదించును గాక. ప్రార్థన చేసుకుందాం. మహాఘనుడా, మహోన్నతుడా, మా మంచి యేసయ్యా, నీ పరిశుద్ధ నామమునకు స్తుతి స్తోత్రం తండ్రి. నీకు వందనము చెల్లించుకుంటున్నాం దేవా. ఉదయకాల సమయంలో షవర్స్ ఆఫ్ బ్లెస్సింగ్స్ ద్వారా మీరు మాతో మాట్లాడిన నీ యొక్క పరిశుద్ధ వాకులను బట్టి దేవా నీకు వందనాలు. సమరయ స్త్రీ జీవితాన్ని మీరు ఆనందించారు దేవా, నీకు వందనాలు ప్రభా. యేసయ్య మీరు ఆమెను సంధించినప్పుడు ప్రభానాథ ఆమె జీవితం మార్చుకుంది నాయన. అవును యేసయ్య, మార్చబడిన జీవితం ప్రభానాథండి అనేక మందికి మాదిరిగా నిలబడినందుకు నీకు వందనాలు ప్రభా. అనేక మందికి సాక్షిగా నిలబడుతున్నారు బట్టి నీకు వందనాలు నాయన ప్రభా. అలాగే నా తన సమరయంలో అనేకులు మరి దేవుని విశ్వాసం ఉంచాలని నమ్ముతున్నాం దేవా ప్రభా. అవును నాయన, ఆ విధంగా ప్రభానాథాన్ని ప్రతి ఒక్కరు కూడా ప్రభా నాయన మేము సాక్ష్యములు చెప్పిన నామంలో ప్రభానాథాన్ని సమరయ స్త్రీ వల్లే ప్రభా ఒక మంచి యేసయ్య పరిచర్యలో భాగం ఉండటానికి మేము సహాయం దయచేవలసిన వేడుకొంచు యేసు అతి పరిశుద్ధ నామములో ప్రార్థించి వేడుకొంచున్నాం తండ్రి. ఆమేన్.